안녕하세요. 삶이 패션이다. 그런 모토를 가지고 있는 인생을 스스로 디자인하고 싶은 패션 디자이너 패션 가든입니다. 네, 안녕하세요. 저는 전공에서부터 대학원 그리고 여성복 디자이너까지 오랜 시간 동안 패션 관련 일을 하다 보니 다양하게 얻게 되는 패션 정보나 패션 센스들이 조금 남다르다 보니 그런 걸 좀 공유하고자 이 계정을 만들었어요. 그래서 계정을 만들고 어떤 게시물을 올릴까 생각을 하다가 우선 내 소개가 먼저 필요하겠다고 싶어서 이렇게 또 용기 내서 업로드를 해봅니다. 뜬금없는 소개 영상이기는 한데 저는 옷이 너무 좋아서 의상 디자인을 선택했지만 옷으로 작품을 하고 싶지는 않았어요. 그래서 제가 대학교를 졸업하고 바로 디자이너로, 여성복 디자이너로 일을 시작했을 때는 너무 모르는 게 많고 학교에서 배웠던 거랑은 다른 게 많다 보니 내가 공부가 더 필요하겠다고 생각해서 이제 대학원을 갔는데 대학원에서는 너무 작품 위주로 또 수업과 전시 위주로 하다 보니 그것도 또 안 맞더라고요. 그래서 다시 여성복 디자이너로 돌아와서 오랜 동안 디자인을 했었고요. 그리고 국내 여성복뿐만 아니라 온라인 브랜드도 같이 하면서 되게 온라인에 수요가 되게 많구나 하는 걸 느꼈거든요. 그러면 이런 패션 정보나 이런 패션 꿀팁 같은 것도 제가 이 공간에서 다루면 좋을 것 같다고 생각해서 지금 업로드 하고 있습니다. 저는 패션 일을 하면서도 되게 늘 트렌디한 그 상품들을 개발하고 시즌마다 새로운 옷을 선보여서 소비자들에게 판매 욕구를 일으켜서 소비하도록 만들어야 되는 그 자체에 대한 회의가 되게 컸었던 사람이에요. 뭔가에 나는 작품까지는 아니지만 내 영혼을 갈아 넣어 만든 이 디자인과 옷들인데 이걸 한 시즌 입히고 길게는 뭐 2시즌 입히고 또 다른 걸 또 제시를 해서 끊임없이 소비 욕구를 일으켜서 판매를 해야 되다 보니 그런 데서 회의가 느껴져서 과연 내가 하는 일이 세상에 도움이 될까 그런 고민도 되게 많이 했었거든요. 그러다 보니 사람들에게 조금 더 오래 입을 수 있고 정말 좋은 옷 그리고 자연과 함께 할 수 있는 옷 그런 걸 생각하다 보니 제가 패션과 가든을 연결했어요. 그리고 뭐 제 이름이 정원이기도 하거든요. 그래서 여러 가지 의미가 있어서 패션을 아우르는 가든, 자연과 함께하는 패션, 세상과 함께 공유하는 패션, 뭐 쓰레기 생산을 하지 않는 패션, 약간 이런 포괄적인 이름이 있어서 제가 이 네이밍으로 선택하게 됐습니다. 그래서 저는 유튜브뿐만 아니라 블로그도 패션 가든으로 지금 운영을 하고 있고요. 인스타도 같이 하고 있으니까 많이 봐주시고 자주 소통했으면 좋겠습니다. 유튜브라는 공간에 정말 멋지신 크리에이터 분들이 많으셔서 솔직히 조금 내가 할 수 있을까? 이런 자괴감이 많이 들었었어요. 정말 어리고 이쁘고 전문 지식을 가지신 분들도 많고 심지어 연예인 분들도 이런 패션 카테고리로 많이 업로드를 하시니까 제가 되게 긴장했었는데 또 저는 저만의 또 강점이 있지 않습니까? 전공과 또 대학원 그리고 오랜 실무 경험까지 있다 보니까 남들은 느끼지 못했던 그러니까 저에게 있어서는 당연한 지식이나 정보들이 일반인들에게는 또 꿀팁이 될 수 있고 또 많은 걸 느꼈고 그런 옷에 대한 생각이나 지식 같은 것도 같이 공유할 수 있을 것 같아서 제가 용기 내서 이렇게 촬영하게 되었습니다. 그리고 패션이라는 영역이 옷에만 국한된 게 아니다 보니 제가 업로드를 정기적으로 발행하기 위해서는 저 자체도 되게 더 공부를 많이 해야 될 것 같아요.
많이 찾아보기도 하고 항상 패션 정보에 열려 있어야 되기도 하고 그래서 저 스스로도 앞으로 더 노력하고 배워가게 될 것 같아서 벌써부터 가슴이 설레기는 합니다. 저는 패션 정보 컨텐츠 위주로 작성하겠지만 그래도 보시다가 궁금한 거 있으시면 댓글이나 이렇게 연락 주시면 제가 그 주제로도 조사를 해서 또 촬영해서 업로드 할게요. 네. 이게 맞는지 모르겠는데 이런 영상도 조금 허술하고 많이 부족하겠지만 나중에 보면 또 추억이 될 것 같아서 이렇게 남겨봅니다. 감사하고 앞으로 제가 잘 활동할 수 있도록 응원 많이 부탁드립니다. 감사합니다.